บ่ ฮะ บ่ได้เปียก บ่เปียกบ่ เว้าอีหลีนี่ได้ ตูบน้อยๆ ได้ เออ ฝนตกพี่น้องเอ้ย บิลลี่คิดว่ามันต้องฝนต้องพาเข้า ต้องหัวต้องเปียกเบิดแหละ บ่อนนอนบ่อนหยังก็บ่ได้เปียกบ่ บ่ ตุ้ม เปียกแล้วยังบ่ได้เปียกหลาย เบิ่งแป๊บหนึ่ง เบิ่งหนึ่ง เอาไม้ให้เมียดู เจ้านี่เว้าภาษาลาวบ่เข้าใจเลยนี่ น้องตุ้ม ฝนตกเปียกบ่ล่ะ เปียก ผ้าห่มก็เปียกบ่ ผ้าห่มบ่ได้เปียก เปียกแต่บ่อนนอนนั่นแหละเนาะ เพราะว่าหลังคาเราบ่ได้ดบลงเลยพี่น้องเอ้ย หลังคาเราบ่ได้ดบลง แล้วพอดีบัดนี้แหละ สังกะสีก็สิว่าเนี่ยมันเป็นฮูอยู่พี่น้องเอ้ย เราเป็นปล่อง ผ้ากระแตะก็น้อยๆ หนึ่งคือพี่น้องเห็นนั่นแหละ กับสบายดี FC เบิดสุผู้สุคนเนาะพี่น้องเนาะ มื้อนี้ว่าสิไปหาน้องตุ้มพี่น้องเอ้ยเนาะ โอ้ย ไปบ่ได้ซ้ำ น้ำลัดทางเป็นขี้โคลนพี่น้องเอ้ยเนาะ ล่มพุ้นแหละพี่น้องเอ้ย เบิ่งฮอยรถไปพุ้น ล่มหนทางทางนั้นกะน้ำเซาะเบิดแล้ว ไปบ่ได้ ต้องเป็นรถโฟร์วินเท่านั้นจั่งสิไปได้พี่น้องเอ้ย คันไปก็ติดขี้ตมอยู่นี่โลด เพราะว่าฝนตกแฮงเมื่อวานมื้อซืนนี่ น้ำขี้ตมไหลลงมาแต่เทิงพุ้นแหละ ไหลมาโฮมกัน อันนี้ก็เลยนัดน้องตุ้มมาหาพี่น้องเอ้ย นัดน้องตุ้มมาหา ให้เพิ่นลงมาหาอยู่ลุ่มพี้ เพราะว่าทางบิลลี่นี่ก็ไปบ่ได้ ป๊าดโธ่พี่น้องเอ้ย โอ้โอ้โอ้ ได้บ่เนาะอ้ายเนาะ ได้จูงบ่บัดนี้ เอ้า รถดับซ้ำ เลิก เลิกอีหลีขี้ตมนี่พี่น้องเอ้ยเนาะ ป๊าดโธ่ เบิ่งพุ้นขี้ตม โอ้ย บ่ให้เว้าเลย รถบิลลี่นี่ยอมแล้วไปบ่ได้พี่น้องเอ้ย โอ้โห ขี้ตม โอ้ย พี่น้องเอ้ย บ่ให้เว้าเลย ป๊าดโธ่ โอ้ เครื่องแอวบ่ได้ คันลงไปนี่ลิบเลยรถเฮานี่ ไปบ่ได้เลย คันลงไปนี่เลยลิบ ลิบลงกึกแล้วแหละ ผู้นี้เรียกไปทางไหนผู้นี้ เดี๋ยวทางนี้คือสิบ่ล่มทางนี้เนาะ โอ้ ยางรถเราใหญ่ ไปได้อยู่ผู้นี้ ไปสบายอยู่อันนี้ ขี้ตมอยากหลายทางนี้ อากวางกำลังย่างมาพี่น้องเอ้ย อากวางกับน้องตุ้ม เพิ่นกำลังย่างมา อยู่คนละภาคเซ่ครับ ฝนตกแฮงนี่ยากเลยเนาะ ฝนตกแฮงบ่กวาง เมื่อวานนี่กวาง เป็นจั่งใดเฮือนเจ้าปิวแล้วบ่ ยังอยู่คือเก่าบ่เฮือนเจ้านะ อ้ายเป็นห่วง โอ้ย เฮือนน้องกวางเป็นจั่งใดเด้วะ แม่นลมยกไปแล้วบ่จักวะ โอ้ย เบิ่งขี้ตมพี่น้องเอ้ย ไสน้อลูกตุ้มน้อ ลูกตุ้มอยู่ไสน้อ ลูกตุ้ม ย่างเบียดเบียดมาแล้วพุ้นพี่น้องเอ้ย มาได้บ่นี่ ปุ้ย ขี้ตมพี่น้องเอ้ยเนาะ ขี้ตมหลาย เออ ตรวจครับ เข้ามือ จะปลดเกิบเจ้านั่น นี่ย่างไปทางนั้น เบิ่ง เอ้า น้องตุ้มย่างมาทางพุ้น ย่าง นี่ข้ามทางนี้จั่งได้ อาตุ้ม นี่ ตัวนี้สิใกล้กว่านี่ ข้ามทางนี้ ไปจักว่าลงเพียงคอไปจัก ลิบเพียงคอไปจัก อาตุ้มเอ้ย เออ นี่ บ่ บ่ ตัว ตัวใด เออ ทางพุ้นบ่ เบิ่งลูกข้ามได้อยู่บ่ทางนั้น ได้ ยากขนาดพี่น้องเอ้ย สิไปหาน้องนี่ อาตุ้ม นี่ย่างมาทางนี้ นี่ มาเหยียบเบิ่งดูนี่ นี่ เหยียบรถ บ่ล่มทางนี้ เบิ่ง เราสิข้ามทางนั้น ลิบเพียงคอซะเนาะ จุ๊บลงหั่นพอแฮงแล้ว อาตุ้มเอ้ยเจ้า ได้บ่ ข้ามได้บ่ อากวางมาเอาเมียแหน่ นี่ ย่างมาทางนี้ ย่างมาจับเอาเมียแหน่ เมียลิบลงหั่นเฮ็ดใด เพียงคอไปเฮ็ดใด น้ำขี้ตมหลายพี่น้องเอ้ย สบายดีตุ้ม สบายดีล่ะ เออ อุ้มเอาเมียแหน่ อุ้มเอาเมียแหน่ นี่ไป จับ นี่นะนี่ นี่ลองข้ามทางไอ้ปองบอกนี่ นี่ ทางนี้ ทางนี้ บ่ล่ม นี่ ทางนี้ ทางนี้ มาทางไอ้ปองมานี่ เออ ยากเด้อพี่น้องเอ้ย ฝนตกแฮงนี่ยังยาก เออ เหยียบนั่นแหละ ลงมาอีกละ บ่ ค่อยๆ เหยียบ ค่อยๆ เหยียบ เหยียบยังมา บ่สโลว์ดอก เออ มาโลด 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 เออ บ่เป็นหยังดอก เออ โอ้ย พี่น้องเอ้ยเนาะ ไป มาพี่มาผม เอากวางสบายดี FC ก่อนละ สบายดี โอ้ย บ่เจอกันหลายมื้อเนาะ เนาะ โดย อ้ายก็คาเวียกบ่ได้ขึ้นมาพี่ ไป ย่างมาผมก่อน ยากแหละบาดนี้ฝนตก คันฝนตกตลอด อู้ เจ้าไปบ่ได้เลย แม่น อ้ายก็มาบ่ได้เลย มาบ่ได้แล้ว มาบ่ได้ก็สิมานะ FC คิดฮอดเจ้า FC คิดฮอดเจ้ากับน้องตุ้ม มาบ่ได้ก็ต้องมา มาให้ได้ คันมาบ่ได้ก็สิเอารถจักรมาแล้วพี่น้องเอ้ยเนาะ ป๊าดโธ่ เมื่อวานนี้น้ำหลายบ่เมื่อวานนี้ หลายแล้วนะมัน ขึ้นฮอดเทิงพุ้น พุ้น ป๊าดโธ่ แบบน้ำไหลผ่านเลยเนาะ มายืนพี่ตุ้ม อะตุ้ม อะตุ้ม กระตุ้ม พี่น้องเอ้ย บ่ได้เห็นหน้าเห็นตาหลายมื้อ เอาสบายดี FC อีกเทื่อนึงนะ สบายดี เป็นจั่งใดน้องตุ้ม เฮือนเจ้านั่น ไปเบิดแล้วบ่สังกะสีนั่น ยังคือเก่าบ่ ยังบ่ได้ไปทางใดเนาะ เป็นจั่งใดอีหล่า ยังเมื่อยอยู่บ่ เอากวางมาพี่ เอากวางเฮ็ดหยัง เกิบขาดบ่ ขาดดุอีหลีเกิบเจ้านี่เนาะ ขาดดุ บ่ฮอดเดือนครับ ขาดตลอดเลยเกิบน้องกวางนี่ สบายดี สบายดี เออ โอ้ย ฮู้จักความไม่มาบัดนี้ บ่เอากวาง คันสมมุติว่าฝนตกแฮงๆ นี่ เฮาสิไปหากันแนวใดนี่ น้ำมันหลายนี่ คันสมมุติน้ำมันหลายนี่ เขาข้ามกันจั่งใดบ้านเจ้า เขาให้น้ำลงหมด เขาก็มื้อแล้วเอาไป ต้องท่าน้ำลงคักแน่บ่ ท่าน้ำลง ให้น้ำลงไป คันน้ำบ่ลงไปบ่ได้นะ โอ้ ต้องท่าให้น้ำมันลงคักแน่เนาะ โดย รถใหญ่ไปบ่ได้เลย ทางรถจักรไปยังบ่ได้ โอ้ รถจักรก็ยังยากเลย ยังยูก เออ ถืกรถอ้ายแฮง ลงไปนี่ก็ปะไว้นี่เลยแหละ ปะเลย ปะเลย ตีนไปใส่บ่ได้เลย พี่น้องเอ้ยเนาะ ป้าเบิ่งเขาเจ้าแก่กล้วยมาพี่น้อง เขาเจ้าสิเอากล้วยข้ามมานี่บ่นี่ฮะ ขายอยู่นี่ ได้อยู่ดอกเนาะ รถเฮาบ่ได้ตันเนาะ มันอยู่ฝั่งนี้ ได้ก็ค่อยไป เออ ป้าโต เขาเจ้าสิข้ามได้แล้วบัดนี้ ขี้ตมเบิ่งลมๆ พี่น้อง เบิ่งซอยกันเด้อบัดนี้เด้อ เอากะสะโล ได้หรือเปล่า อันไหนหรือเปล่า ได้อะไรไหน ข้ามได้บ่ เออ กี่หรือเปล่า อ๋อ โถ่พี่น้องเอ้ยเนาะ เอ้ย ไปแนวใดเนาะ เอากวางอยู่ซอยเขาเจ้าแน่ ยกล้อซะเนาะ เออ รถหนักไปง่ายอยู่ ป้าโถ่พี่น้องเอ้ยเนาะ นี่เลยเด้อเนาะ คันเวลาฝนตกคือบิลลี่เว้ามาแล้วนะ แม่นว่าซั่นว่าซี่พี่น้องเอ้ย บางเทื่อคันฝนตกๆ แน่แหละ บ่ได้เห็นลงคลิปหลายๆ มื้อแหละ แสดงว่ามาบ่ได้ เอ้ย คันฝนตกอยู่ลาวแหละ บ่ได้ลงคลิปห่างๆ กันแหละ มาบ่ได้แหละพี่น้องเอ้ย เพราะว่าฝนตก พาเมียกินข้าวกับหยังมื้อเช้านี่ กินปลากระป๋อง อ้ายใจมาให้เมื่อวาน โอ้ อ้ายใจเอาปลากระป๋องมาให้ โดย เออ บ่าวใจเพิ่นมาแวะเอาปลากระป๋องมาให้ พี่น้องเอ้ย เป็นตาย่านล่มเลยเนาะ เขาเจ้าไป ขี้ตมเนาะ อีหยังน้องตุ้มคือใส่เสื้อหลายโตแท้ อากาศหนาวบ่ ฮะ น้องอยากไปเอาฟืน อ๋อ อยากไปเอาฟืนมาดังไฟนี่บ่ เพิ่นอยากไปเอาฟืนมาดังไฟพี่น้องเอ้ย ฟืนเบิดแล้ว โอ้ เพิ่นอยากได้ฟืนดังไฟ ไม้เป็นนี่ก็ได้บ่ หรือว่าต้องเอาแต่ไม้ตาย ไม้ตาย ไม้ตายบ่ ไม้ตายนี่เบิ่งเด้อ อยู่พุ้นน่ะบ่ฮู้ว่าสิมีบ่ มื้อโตเจ้าไปมื้อก่อนเจ้าเห็นอยู่บ่ เห็น เห็นเป็นตาได้อยู่บ่ ได้ กะว่าได้บ่ คันไปเอาอยู่พุ้น ได้ ได้บ่หลายนะ บ่ ใส่รถอ้ายมาก็ได้ แต่ว่าฮอด อ้ายส่งฮอดแต่นี่ได้ เพราะว่าฮอดพุ้นน่ะ ไปเอา ย่อมให้ทางสบายก่อน อันนี้มันบ่ได้ ทางยาก เออ รถอ้ายฮอดแต่นี่แล้วไปฮอดพังพุ้นน่ะบ่ได้ บ่ได้ แม่นแหละ น้องตุ้ม ยังคันอยู่บ่ เซาแล้ว เซาแล้วบ่ โดย ยังเมื่อยอยู่บ่อีหล่ะ ฮะ เอามายืนใกล้ๆ ผัวพี่ มายืนใกล้ผัวเจ้า โอ้ย เกิบยังขาด เออ เกิบก็ขาด ขาดมัน ขาดก็มัด ขาดตลอดเลยเกิบนี่เนาะ โดย เวลาไปเอาฟืนน่ะต้องใส่เสื้อสองตัวนั่นนี่บ่ล่ะ บ่ตุ้ม โอ้ จักโตนี่ สองหรือสามจะใส่นี่ สอง สองโต บัดนี้ใส่สิ้นแล้วใส่กางเกงใน ใส่ส่งพร้อมบ่ ขออนุญาตพี่น้อง เอา บ่แม่นกางเกงใน หยังวะ ส่งทางใน เออ เว้าผิด ส่งทางในนี่ก็ใส่อีกบ่ เออ อยู่พี้เขาเจ้าจะแปลกเด้อพี่น้อง เขาเจ้าจะใส่ส่งทางในเนาะ ขออนุญาต เพราะว่าเว้าบ่คือกันนะ ใส่ส่งทางใน ส่งทางใน แล้วก็ใส่ผ้าถุงเขาอีกทีหนึ่ง บิลลี่ก็ยังงงว่า เอ้า เขาเจ้าคือใส่แบบซ้อนกันเลยนะ อันนี้ก็เสื้อ อันนี้สองโตเด้อพี่น้องเอ้ย อากวางมื้อนี้สิไปทำงานอยู่ไส มีเวียกเฮ็ดบ่มื้อนี้ มี เฮ็ดหยัง สวนยางนะ เขาเปิดแล้ว อ๋อ เห็นเป็นมาแล้ว เป็นแล้ว เป็นแล้ว เป็นหยังตาเจ้าคือแดงนี่ ถืกไม้จุดไห้ ถืกไม้ โดย ไม้น้อยๆ นะ แทงตาบ่ บ่ เป็นอะไร เจ็บ เจ็บ เอ้า ถืกแบบใด ถืกมันแทงตาบ่ หรือบ่ได้แทง บ่ บ่ได้แทงคือเจ็บซะ งงเลยนี่ มันแทงตาบ่ โดย ฮ้อนมา สิไปกรีดยางบ่ตอนนี้ บ่ ยัง บ่ ยัง เขาเปิด จังได๋เขาเปิดเขต มื้อใดเขาเปิด มื้อใดเวียดเปิดเขต บ่ทันรวม มื้อเท่าใด เขาเจ้าจ้างมื้อเท่าใด แท้ครับ เขาขายเป็นเดือน ขายเป็นเดือน เขาคิดเองก็ขายเอง คิดเองก็ขายเอง เบิ่งไม้ให้แต่ปองเขาอยู่บ่ บัดนี้แหละ น้องตุ้มนี่เวลาผัวไปเฮ็ดงานนี่ก็ได้อยู่เฮือนนั่นเนาะ ฝนตก ไอ้ว่าเครื่องเปียกเบิดเลยเฮือนเจ้านะ บ่ ฮะ บ่ได้เปียก บ่เปียกบ่ เว้าอีหลีนี่ได้ ตูบน้อยๆ ได้ เออ ฝนตกพี่น้องเอ้ย บิลลี่คิดว่ามันต้อง ฝนต้องพาเขา ต้องหัว ต้องเปียกเบิดแหละ บ่อนนอนบ่หยังก็บ่ได้เปียกบ่ บ่ ตุ้ม เปียกหน่อยหนึ่ง บ่ได้เปียกหลาย เบิ่งแป๊บหนึ่ง เบิ่งหนึ่ง เอาไม้ให้เมียดู เจ้านี่เว้าภาษาลาวบ่เข้าใจเลยนี่ น้องตุ้ม ฝนตกเปียกบ่ล่ะ เปียก ผ้าห่มก็เปียกบ่ ผ้าห่มบ่ได้เปียก เปียกแต่บ่อนนอนนั่นแหละเนาะ เพราะว่าหลังคาเราบ่ได้ดบลงเลยพี่น้องเอ้ย หลังคาเราบ่ได้ดบลง แล้วพอดีบัดนี้แหละ สังกะสีก็สิว่าเนี่ยมันเป็นฮูอยู่พี่น้องเอ้ย เราเป็นปล่อง ผ้ากระแตะก็น้อยๆ หนึ่งคือพี่น้องเห็นนั่นแหละ อิงตามบุญวาสนาเด้อน้องหล่าเด้อ คืออ้ายเว้าหั่นแหละ บุญวาสนามี หากสิมีผู้ใหญ่เพิ่นช่วยดอก คันว่าเพิ่นฮักเพิ่นแพง คืออ้ายนี่ก็พยายามมาเต็มที่ บางเทื่อฝนตก คือพายุเข้า หนทางเปื้อน อ้ายมาบ่ได้ อ้ายก็บ่ได้มาเนาะ หลายมื้อแล้วเฮาบ่ได้เห็นกันแม่นบ่ โดย ฝนตกตลอดเลย ฝนตก คันแม่นฝนตกแฮงๆ นี่มานี่สิได้นอนบ้านเจ้าหรือนอนแถวสวนยางนี่แหละ เมือบ่ได้เด้ มันขึ้นโนนบ่ได้เด้จ้ะ รถก็รถแบบบ่มีโฟร์วินนะพี่น้องเอ้ย ยากแน่หน่อยหนึ่ง น้องตุ้ม อย่ายกหนักหลายเด้อเจ้าเด้อ ยังบ่ทันแข็งแรงปานใดเด้อเจ้าเด้อ โดย เออ อ้ายคิดว่าเจ้ายังบ่ไหวปานใดเรื่องเฮ็ดเวียกหนัก มีแต่อากวางแหละเนาะ อากวางเนาะ โดย ผู้ใดตัดผมให้ หมู่อยู่บ้านห้วยหอก ไปตัดอยู่ห้วยหอกพู้น โดย โอ้ ไปตัดไกลอยู่เว้ยพี่น้องเอ้ย ไปตัดอยู่บ้านห้วยหอก ตั้งแต่มื้อนั้นอ้ายพาเมือ มันยังบ่ทันได้เมืออีกบ่ หาพ่อแม่ได้เมืออยู่บ่น้องตุ้ม ลูกไรเฮ้ย มาได้ใส่อันนี้ มาแก้กล้วยอีกอันนี้ เฮ็ด เฮ็ด เอา เอา พี่น้องเอ้ย น้องตุ้ม เป็นจั่งใดบ่เห็นกันหลายมื้อเฮา เหงาบ่ โดย คิดฮอดชุมอ้ายอยู่บ่ บ่เห็นหลายมื้อ โดย ฮะ คิดฮอดชุมอ้ายอยู่บ่ บ่เห็นหลายมื้อนะ โดย อากวางก็เหงาเนาะ อากวางเนาะ โดย เคยไปนำกันตลอดเนาะ เคยไป ฝนตก เฮ็ดได้น้องเอ้ย ฝนตก ไปก็ไปบ่ได้แหละ มื้อนี้ จ้าคิดว่าเจ้าอยากได้พื้นบ่ อยากได้พื้น ได้ถือผ้า ตอนนี้เฮาสิพากันไปหาพื้นแม่นบ่ เอาจั่งซี้ เดี๋ยวอ้ายสิเอารถนี่พาพวกเจ้าไปเอาพื้นอยู่พุ้น พวกเจ้าขนขึ้นเต็มแล้ว อ้ายสิมาส่งอยู่นี้ ส่งอยู่นี่แหละ ที่เหลือแหละน้องจั่งคอยขนไปเอง เออ เพราะว่ามันไปบ่ได้รถอ้าย ไปบ่ได้ เออ ไปบ่ได้ ไปบ่ได้เลย คันลงอยู่นี่ก็สินอนนำเจ้าหั้นแหละ อยู่เฮือนเจ้าหั้นแหละ เต็มเลยเฮือนน้อย เต็มเลยบ่ บ่มีบ่อนนอนเนาะ โดย นี่แหละพี่น้องเอ้ยเนาะ คือบิลลี่เว้าหั้นแหละ บ่แม่นมาเว้าเอาเด้อพี่น้อง ฝนตกแล้วบางเทื่อมันมายาก หนทางมันก็คืออันนี้แหละ อันนี้น้ำลงเด้นี่เด้ น้ำลงแล้ว คันปกตินะ โอ้ย พี่น้องเอ้ย ขึ้นฮอดพุ้นบ่เมื่อวานนี่ ฝนตกแล้วน้ำมันไหลมาโฮมกันอยู่นี่เด้พี่น้องเอ้ย อยู่นี่ก็ โอ้ ถือว่าเป็นสายน้ำหลักที่ว่าชาวบ้านเขาเจ้าอาบเขาเจ้ากิน และอยู่เทิงนะมีคนอาบอีกเนาะ อยู่บ้านเทิงเนาะ โดย แล้วพวกเจ้าก็อาบต่อ เขาซักเครื่องอยู่พุ้นก็ไหลลงมาพี้ พวกนี้ก็ซักเครื่อง จักล้างหน้า จักอิหยัง แบบต่อๆกันมาเลยนะพี่น้องเอ้ย ตามสายน้ำน้อยๆนี่แหละ โดย น้องตุ้ม ได้กินหยังแซ่บๆอยู่บ่ น้ำส้มมีอยู่บ่ ยังอยู่บ่น้ำส้ม หมดแล้ว น้ำส้มหมดแล้ว หมด ไข่ไก่ยังบ่ ยัง มีก็หมด มีก็หมดแล้ว หมดแล้ว ยังหยังแน่บัดนี้ ข้าวสารยังบ่ ยัง ข้าวสารยังอยู่ ยัง ตุ้ม เอ้า พี่น้องเอ้ย เพิ่นแนมตลอดเด้ น้องตุ้ม กะว่าคันสมมุติว่าอ้ายบ่มานี่ สิพากันไปขนพื้นอยู่ไสนี่ เออ อยู่ไส ไปเลาะเอาตามสวนยางบ่ บ่ยาก บ่ยาก เดี๋ยวอ้ายสิพาไป ไปเอาพื้น บ่ยากดอก แต่ว่าไปพุ้นกะได้ตัดใส่รถแล้ว แล้วกะเดี๋ยวเฮามาส่งกันอยู่นี่อีก เออ มีอยู่บ่แบบคนขี่รถลงมาแล้วล้มอยู่นี่เกือกขี้ตมแล้วมีอยู่บ่ โอ้ คันขับรถบ่เก่งนี่ล้มแน่เนาะ ขี้ตมหลายๆเนาะ โดย เปื้อนขนาดเลยแหละนี่ น้องตุ้ม เวลาเจ้าได้ไม้ได้หยังหลายๆ แล้วเจ้าบ่แบกหนักเด้อ ให้ผัวแบกเด้อ โดย แค่ค่อยเอาเมือเทื่อเล็กเทื่อน้อย เอาเมือหลายกะย่านมันยากหั้นแหละพี่น้องเอ้ยเนาะ ลาวแบกหนัก อีตนลาว ลาวหากะคลอดลูก หากะผ่านวิกฤตที่มันเลวร้ายไปนะพี่น้องเอ้ย พี่น้องตุ้มกะ แต่ว่าก็ยังยิ้มได้อยู่ น้องตุ้มกะนะ น้องตุ้มนะ แต่ว่าลาวยังน้อยอยู่พี่น้องเอ้ย บิลลี่ก็ยังบ่ทันอยากให้ลาวแบบมีลูกปานใด ป้องกันไว้ก็ดีคือกันเนาะ กวางเนาะ โดย มีลูกก็ยากเด้ เลี้ยงบ่กุ้ม บางเทื่อก็ ยาก สองมาก็เฮาก็ดูแลกันบ่อยากได้แน่ คันสิว่าก็ อาตุ้ม คิดฮอดแม่อยู่บ่ แนมหน้าผัวตลอดเลย คันคิดฮอดก็เดี๋ยวว่างๆก็อาจสิพาไปหาอีก ไปเยี่ยมยามเพิ่นอีก พ่อแม่เพิ่นก็คิดฮอดเจ้าคือกันนั่นแหละ อากวางเนาะ อากวางเนาะ โดย อาบอยู่บ่น้ำนะ อาบแล้ว อาบเมื่อวาน เมียหัวขวัญแล้วถามอาบน้ำอยู่ว่า อาบเพิ่งบ่ได้ เมื่อวาน เมื่อวานนี้ เออ มื้อคืนนี้อาบอยู่ บ่ เมื่อคืนนี้บ่ได้อาบ บ่ได้อาบ อาบแต่วานนี้ อาบแต่วานนี้ บ่น้องตุ้ม จักมื้อแล้วผัวบ่ได้อาบน้ำละ น้องตุ้มหัวแล้วพี่น้องเอ้ย คือสิหลายมื้อเติบแล้วผัวบ่ได้อาบน้ำ มีแต่ไปเอาพื้นแล้วก็เอามากองไว้นี่เนาะ กองไว้นี่แล้วก็ พวกเจ้าจั่งค่อยขนไปเอา เออ อ้ายกะช่วยได้ส่ำนั้นแหละ แต่ว่าคันมันไปฮอดพุ้นได้กะคือสิดี เว้าบ่ได้เด้ บางเทื่อ FC เพิ่นเห็น บางเทื่อเพิ่นซื้อถ่านเป็นกระสอบให้เจ้าก็มีเด้ บางเทื่อ ดังเป็นอยู่ติถ่าน เข้าใจบ่ถ่าน ดังเป็น ถ่านกับพื้นตัวใดง่ายกว่ากัน ถ่าน ดังถ่านง่ายกว่าบ่ โดย ถ่านก็ คงมีถ่าน กระสอบหนึ่งก็เท่าไหร่วะ ถ่านก็มีเตา 30 พัน คัน 1,000 บาทนี่ก็ซื้อได้หลายเติบเด้พี่น้องเอ้ย 1,000 บาทนี่ก็ถือว่าใช้ได้ เฮ้ย มาอีกแล้วได้พี่น้องเอ้ย รถแกะกล้วยมาอีกแล้ว ป้า เบิ่งเสื้อรถลาวจนออกเลยพี่น้องเอ้ย เป็นไง ป้า ตาม นายร้านนาย โอ้โอ้โอ้ย เขาก็จอดรถขวางทางเขาเจ้าเลยเนาะ เขาเจ้าซื้อแนวใดว่ากล้วยนี่กวาง น่าว่า ฮะ เขาเจ้าซื้อแนวใดกล้วย ซื้อเป็นโล โลเท่าใด โลเท่าไหร่ครับ เอา โลหนึ่ง 2,000 ปลาย ก็บ่แพงปานใดเนาะ เขากล้วยขึ้นกับโล 6,000 7,000 นี่อยู่บ่ เขาซื้ออยู่นี่โล 2,000 ปลาย โลหนึ่ง 2,000 กีบพี่น้องเอ้ย กล้วยนี่เป็นกิโล ซื้อเป็นกล้วยดิบ แต่ว่าบ่ฮู้เขาจะเอาไปเฮ็ดหยัง กล้วยเขาเจ้าปลูกเองบ่ เขาปลูกเอง เจ้ามีบ่สวนกล้วย บ่มี บ่มี น้องตุ้ม อยากกินข้าวเปียกบ่ น้องตุ้มอยากบ่ ฮะ อยาก เดี๋ยวหาโอกาสเหมาะๆ ไปกินข้าวเปียกเนาะ กินข้าวเปียกมันมักแท้ๆ เด้อพี่น้องเอ้ย น้องตุ้มนี่ อีตนลาวพี่น้องเอ้ย ลาวไปขนฟืนขนหยังตลอดเนาะ คันได้ถ่านดังนี่กะ สอบหนึ่งนี่กะสิกุ้มดนอยู่ อยู่บ้านนี่มันบ่มีผู้ใดที่แบบว่าเฮ็ดถ่านเฮ็ดหยังเลยพี่น้องเอ้ย บ่มี เพราะว่าถ่าน เรื่องถ่านเรื่องหยังนี่ ส่วนหลายจะเป็นคนลาว แล้วก็คนผู้ไทย แล้วก็คนที่อยู่อันนั้น แต่ว่าส่วนหลายแถวนี้เขาเจ้าจะดังฟืน ฮู้บ่วิธีเผาถ่าน อยากฮู้บ่ อยากฮู้ แต่บ้านเจ้าก็อึดไม้คือเก่าเนาะ โดย ไม้มันก็ยากพี่น้องเอ้ย เขาเอาไม้นี่ เขาตัดไม้แล้วเขาเอาไปวางใส่แล้วเขาจูด จูดแล้วเขาเอาใบไม้ปกๆ แล้วส่วนขี้ดินถม โดย บัดแล้วมันควันออกเบิดแล้วมันก็สิเหลือเป็นถ่าน มันต้องได้ไปเฮียนอีกเด้พี่น้องเอ้ยเนาะ ตัวนี้สอนกันก็บ่ได้อีก น้องตุ้ม สบายดี FC น้องตุ้ม สบายดี สบายดี เออ สบายดีดู สบายดี เออ แบบอ้ายสอนนั่นแหละเด้อ เพิ่นฮักเพิ่นแพงแหละพี่น้องเอ้ย เดี๋ยวสิพาออกไปเอาฟืนจักหน่อยพี่น้องเนาะ เดี๋ยวพาน้องสองคนนี่แหละออกไปเอาฟืน แต่ว่าคันบิลลี่ลงคลิปห่างๆ ก็ขอโทษขออภัยหลายๆ เด้อ แต่ว่าสิพยายามพี่น้องเนาะ มาบ่ได้เดี๋ยวสิเอารถจักรมานำ จอดรถใหญ่ไว้แถวนี้แล้วก็พากันเอารถจักรมาพี่น้องเอ้ยเนาะ ขี่รถจักรไปหาน้องพู้นแหละ เพราะว่ามันจั่งสิได้เข้าไปฮอดเฮือนลาว อันนี้ก็ย่างมาแต่พุ้นก็พอแฮงพี่น้องเอ้ย ไกลเติบ อันนั้นเหรอบ่ เสียงหยัง กบเนี่ย กบ เสียงกบฮ้อง เจ้าก็ก้านเป็นบ่ ก้านกบ บ่เป็น บ่เป็น แบบใดว่าก้านกบบ่เป็นอยู่พี่ เมียข้อยเป็น เมียเจ้าก้านกบเป็น เป็น อาตุ้ม เป็นบ่ก้านกบ ดู ก้านกบมันเฮ็ดเป็นยังบ่เป็นนะ เออ ให้เมียสอนเด้อ เมียเพิ่นนี่เฮ็ดเป็นเบิดเด้อพี่น้องเอ้ยเนาะ ผัวอันนี้ อันนี้ผัว อันนี้เมีย อันนี้นะ เออ สิเปลี่ยนใหม่ซะพี่น้องเอ้ยเนาะ เปลี่ยนเป็นผัวเป็นเมียซะ บิลลี่ก็คิดฮอดน้องหลายมื้อแล้วพี่น้องเอ้ยเนาะ คิดฮอดน้องตุ้มกับคิดฮอดน้องกวาง บ่ได้เห็นหลายมื้อแล้ว ถืกสงกรานต์แน่ บิลลี่ก็ทางพ่อเฒ่าก็บ่สบาย บิลลี่ก็ไปนอนเฝ้าอยู่โรงหมอ ก็ไปๆ มา แล้วก็แบบมีอุปสรรคแน่นะพี่น้องเอ้ยเนาะ ก็เลยมาบ่ได้ แล้วก็ละมื้อนี้ก็เลยว่าโอกาสว่างๆ ก็เลยว่าพาน้องมา มาก็มีแต่สิพาไปขนฟืนเอาแหละจักหน่อยนี่ หากไคอยู่ดอก ใส่รถใหญ่มาฮอดพี้สบายอยู่ดอก คันถือว่าเฮาไปเลาะเก็บเอาตามทางนี่ก็ได้บ่ เขาฮ้ายบ่ บ่ เขาได้ฮ้าย แบบเฮาขี่รถไกลไปแล้วเฮาเห็นแล้วเฮาเก็บๆ เอานำทางเลยได้บ่ โดย ได้ ได้เนาะ ได้แล้ว มีผ้าไว้ มัน ผ้าบ่ได้ถือ เอ้า เจ้าบ่ได้ถือผ้า บ่ได้ผ้า ไปล่างเปรียบแล้ว เปรียบ เอาไปล่างเปรียบ ไปเอาผ้า ฮะ ไปเอาผ้า ไปเอาผ้า ฮะ เอาก็ได้ บ่เอาก็ได้ บ่เอาก็ได้ผ้า แก่มาเป็นต้นแล้วมัดใส่ท้ายรถแก่มาโลดเนาะ เอาแบบยาวๆ โลดเนาะ โดย ถ่านน่ะหมดเกลี้ยงเลยบ่ถ่านน่ะ ยัง ฮะ ยังน้อยหนึ่ง เจ้าคือบ่ดังถ่าน ดังนะ ดังถ่านก็ บ่หมด ดังบ่ ดังบ่มีไพโล บ่ มันบ่มีเตาลม เตาลมหมายถึงว่าบ่มีเตาบ่ บ่ เออ บ่มีเตาดังไฟนี่ อ๋อ น้องตุ้มเพิ่นบ่มีเตาดังไฟพี่น้องเอ้ย เออ แม่นแล้วเนาะ พวกเจ้าดังเคียงเนาะ บิลลี่ก็ลืมคิดพี่น้องเอ้ย น้องดังเคียง ตุ้ม ยิ้มใส่ FC ได้ดู พี่น้องเอ้ยเนาะ น้องตุ้มนี่ FC แพงแพงพี่น้องเอ้ย คิดฮอดน้องตุ้มหลายพี่น้องเอ้ย นี่แหละสองคนเพิ่นเนี่ย FC ถามหาตลอดว่าบ่าวบิลลี่ไปไสเด้วะ คือบ่เห็นลงคลิปหลายมื้อแล้ววะ น้องตุ้มก็บ่เห็น น้องตวง เอ้ย น้องกวางก็บ่เห็นพี่น้องเอ้ย FC ถามหาแซวๆ อยู่ บิลลี่ก็พอดีแล้วธุระปึ๊บ บิลลี่ก็ เขียวมาพี่น้องเอ้ยเนาะ เพราะว่าอยากให้เอฟซีได้เห็นหน้าเห็นตาน้องตุ้มมาแหละ มาก็คือเก่าหั้นแหละ ยังพากันไปแบกไม้แบกพื้นคือเก่าพี่น้องเอ้ย น้องตุ้มก็ คันมีเวียกดีๆ แบบแถวนี้เฮ็ดก็ใครแน่ แต่ว่าตอนนี้เขาเปิดรับกรีดยางพารา เขาเอาแต่ผู้ชายบ่ หรือเอาผู้หญิง ผู้ชาย บ่ได้เอาผู้หญิง เอาแต่ผู้ชาย เอาแต่ผู้ชาย โดย ผู้หญิงบ่เอา คันเป็นเขตก็เอาหมด มีแต่ผู้ชายไปเห็นเขต อ๋อ มีแต่ผู้ชาย ผู้หญิงผู้ชายก็ได้หมด ผู้หญิงผู้ชาย เวลาพวกเจ้ามานี่ พวกเจ้าถือเงินมานำอยู่บ่ บ่ บ่ได้ถือ เอ้า ตุ้ม ฟังอ้ายเว้านี่ ออกมาแต่เฮือนน่ะ เจ้าสองคนคันไผไปน่ะ ต้องถือกระเป๋าเงินมานำเด้อ เขาลักได้แล้วได้ เฮือนเจ้า ประตูเจ้านั่น มันอ้ายเว้าดอก บ่ได้ล็อก บ่ได้หยัง เขาเปิดเข้าก็ได้ บางเทื่อเนาะ เด็กน้อยไปเล่นไปหยังเขาดึงเอาได้ ถือเด้อ บัดนี้เด้อ บ่ได้เด้อ อย่าปะแนวนั้นเด็ดขาดเด้ เวลาเขาลักมาแล้วเฮานำหาอยู่ไสก็บ่เห็นได้เงินนะตุ้ม มันหายากเด้น้องเอ้ย เงินคำ เพื่อสิได้มา ใส่เกิบเก่าเกิบใหม่ไปใส่คือบ่ใส่อีกล่ะ ไปเอาฟืนใส่ตุ้ม ไปเอาฟืน น้องตุ้มใส่เกิบเก่า เพิ่นไปเอาฟืนแล้วใส่เกิบเก่าพี่น้องเอ้ยเนาะ เมื่อวานนี่อ้ายใจเพิ่นมาแวะ เพิ่นมากับไผเมื่อวานนี่ อ้ายโดยไหน ตลาด โอ้ บ่ฮู้ โอเค โอเค อ้ายก็บ่ฮู้ บ่เห็น เห็นอ้ายใจลาวว่าลาวขึ้นมาทางพี้อยู่ พอดีทางน้องตุ้มเนี่ยพี่น้องเอ้ยเนาะ กะบิลลี่กะเที่ยวมาจอบมาแหละ หนึ่งมาช่วงหลังๆ นี่กะ คือพี่น้องเห็นนั่นแหละ เป็นตุ่มคันตุ่มหยัง แต่ว่าเดี๋ยวนี้กะคือสิไคแหน่เบิดแล้ว คือสิบ่มีอาการหยังแล้ว ไปกินหมากไห้มาได้ใส่ปากคือแดงๆ หน่อยหนึ่ง ทาสีศพ ฮ้ายอยู่บ่เมียทาสีศพนี่ บ่ฮ้ายติ บ่ ไปใสไปนำกันตลอดเนาะ โดย ดีแล้ว ฮักแพงกันไว้ดีแล้วพวกเจ้าสองคนนะ แต่ว่ายังน้อยโพด สิอย่างเดียวยังน้อยโพด พี่น้องเอ้ย อาตุ้มนี่ประมาณ 13 14 ปี ผู้นี่อะประมาณ 20 ปลาย เจอกันอยู่ไสเกาะ อยู่ดอง อยู่งานดอง แล้วเป็นอะไรบัดนี้น้องตุ้ม เพิ่นจะปากเด้อ น้องตุ้ม อากวางเจอกันกับเจ้าทำอิดน่ะ แล้วเฮ็ดจั่งใด แล้วชวนเมือเลยบ่ บ่น้อง แล้วว่าแนวใด เว้าสู่อ้ายฟังดู เฮ้ย บ่จัก เว้าสู่อ้ายฟังดู แล้วว่าแนวใด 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 ไปเมือ เมือ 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 เมืออยู่นำอ้ายบ่ เขายังบ่ทันได้แต่งกันได้พี่น้อง ไอ้สองคนนี่นะ เขายังบ่ได้แต่งกันเป็นลักษณะแบบว่า แบบมักกันแล้วไปอยู่นำกันเลยนะ ตอนเจ้าพาเขามาทำอิดน่ะ พ่อกับแม่เขาน่ะนำหาอยู่บ่ โดย นำหาลูกเขานี่แหละ โดย บ่ตุ้ม พ่อกับแม่หาเจ้าบ่ หา บัดแล้วเฮ็ดจั่งใด พ่ออากวางไปบอกอีก ไปบอกอยู่บ้านเจ้าบ่ เฮ้ น้องตุ้มนี่พี่น้องเอ้ย คันบิลลี่มา บิลลี่สิมักหยอกน้องจั่งซี้แหละ กินข้าวเช้าเลยติ กินข้าวอิ่มเลยติ โดย เอา มื้อนี้อ้ายสิช่วยอีกแฮงหนึ่ง แล้วสิไปขนพื้นซอย มื้อนี้ คันได้ถ่านก็คือสิดี พวกเจ้าสิได้สบาย ได้ดังถ่านดังหยังก็ มันจะบ่ต้องไปแบกพื้น อันนี้ตื่นเช้ามา พื้นเบิดต้องไปเลาะพุ้น ตามโคกไปแบกพื้นพี่น้องเอ้ย แบกพื้นมากับแฮง บ่เรีย อันใด เอาพื้นอยู่พุ้นหลาย พื้นอยู่เทิงพุ้น อยู่เทิงหลายบ่ หลาย อันนี้เราสิไปตั้งเฮือนใกล้เจ้าบ่ พ่อนานี่ โดย โอ้ พี่น้องเอ้ย เพิ่นสิไปตั้งเฮือนใกล้กัน แล้วอยู่ใกล้กัน ดีและสบายพี่น้องเอ้ย ตุ้ม คันย่างนี่พอแฮงเนาะเจ้าเนาะ เมื่อยมื้อนี้เนาะ โดย เฮ้ย เฮาขี่รถไปมื้อนี้ เอารถมาขี่รถไป สบายกว่า คันมีคนจ้างเวียก จะไปเฮ็ดเวียกบ่ ไป คันสมมุติเขาจ้างมื้อนี้ไปตัดนั่นตัดนี่ไปบ่ ไป แต่ว่าเมียเจ้านี่ คือสิบ่ได้ไปดอกน้องตุ้มเนาะ ย่านลาวเมื่อยเนาะ โดย ให้ลาวอยู่เฮือนเนาะ มีแต่เอาซี้ก็ได้ เดี๋ยวอ้ายสิหาเวียกให้เฮ็ด โดย ไปตัดไม้อยู่นอก ไปเมี้ยนสวนซอยเพิ่น โดย มีแต่ว่า ตอนเนี้ยเฮาไปปุ๊บนี่ พาน้องตุ้มไปนำ ไปเก็บพื้นใส่รถอ้าย เก็บพื้นใส่รถอ้ายเต็มแล้ว เจ้าน่ะอยู่เฮ็ดเวียกกับผู้นั้นเด้อ บัดถ้าตอนมาน่ะขี่รถมานำกันกับลาว โดย แต่ว่าอ้ายน่ะสิมาส่งน้องตุ้ม แล้วอ้ายสิกองพื้นไว้นี้ โดย แล้วให้น้องตุ้มเมือเฮือน บัดพวกเจ้ามา พวกเจ้าจั่งขนไป โดย เด้อ โดย เออ เพิ่นสิจ้างจักมื้อเท่าใด มื้อละแสนบ่ หรือมื้อเท่าใด ประมาณนี้แหละ อยู่ใกล้ๆ นี่แหละ อยู่ในสวนนี่แหละ โดย เออ เป็นตาเมื่อยนำเขาเจ้าอีหลีขับรถนี่พี่น้องเอ้ยเนาะ เมื่อยทางยาก เออ เจ้าก็ขับรถแข่งอยู่ติเจ้านะ เก่งอยู่ติขับรถบ่ บ่กวาง เก่งอยู่ติขับรถนะ เก่งแล้ว เก่งแล้ว บ่แม่นเมียตีคุ้มตาบ่เนี่ย บ่ ฮะ บ่ ฮะ น้องตุ้มหัวแม่นตีผัวบ่ อย่าว่ากำปั้นใส่คุ้มตาผัว เออ คิดฮอดอ้ายบ่ คิดฮอด คิดฮอดเนาะ โดย อ้ายก็คิดฮอดเจ้าคือกัน เออ ไป กะซั่นเดี๋ยวเฮาไปหาเก็บฟืน พี่น้องเอ้ย เอ้า สำหรับคลิปนี้วิลลี่ก็สิขอลาตัวไปก่อน เดี๋ยวติดตามเบิ่ง EP ต่อไป เดี๋ยวพาน้องไปเก็บฟืนก่อน แล้วก็สิหาเวียกให้น้องเฮ็ดก่อน แล้วก็สำหรับน้องตุ้มเนาะ ก็น้องเป็นผู้หญิงก็คือสิบ่ได้เฮ็ดเวียกหยังดอก มีแต่ว่าวิลลี่ให้น้องเก็บฟืนเก็บหยังเต็มรถ แล้วก็สิมาส่งน้องตุ้ม พี่น้องเอ้ย มีแต่ว่าปะผู้นี้เฮ็ดเวียกกับผู้นั้นแหละ เลิกเวียกมาแล้ว เจ้าขี่รถมานำกันกับลาวสองคน โดย เนาะ เอาตุ้ม เอาแบบนั้นเนาะ โดย เออ ให้ผัวเจ้าเฮ็ดเวียกสิได้มีเงินเนาะ โดย เออ โอเค เอา สบายดี FC แน่ สบายดี สบายดี